Jawai dosa kan teman-teman na makaitin na sulibat. Saka tutsua kan teman-teman na urita supuin kainwa cemas. Imazai tua irimia sulatan. Imazai tua dosa puluh katu pitua kayan. Imazai tua ita karam patu dosa puluh katu dosa karam. 耶利米书27章1节到22节。耶利米负二，耶西亚的儿子西底家作王，统治犹大国的初级。上主吩咐我，用皮带和木头做一个轭，挂在脖子上。接着上主吩咐我，经由那些在耶路撒冷访问西底家王的大使们，把以下的信息传达给以东王、摩押王、亚门王、泰尔王和西顿王。上主万军的统帅，以色列的上帝吩咐我，命令各大使把他的话传达给本国的君王。他说，我以大能大力创造了大地，以及地上的人类和所有的动物。我要把地交给谁，就交给谁。现在我亲自把这些国家交给我的仆人巴比伦王尼布甲尼撒，由他统治，连野兽也交给他支配。所有的国家都要臣服于他和他的儿子孙子，直到他的帝国衰败。那时他要服侍列强和列强的大王。但如果有任何民族或国家不肯臣服巴比伦王尼布甲尼撒，不肯背负他加在他们脖子上的轭，我就以战争、饥荒和瘟疫惩罚那一国，直到我使尼布甲尼撒把那一国完全消灭。至于你们不可听信你们的先知、占卜的、解梦的、算命的和巫师的话。这些人异口同声叫你们不要臣服与巴比伦王，即使他们在欺骗你们，以致你们被掳，远离家乡。我要放逐你们，你们要被消灭。但是无论哪一国肯背负巴比伦王加给他的轭，肯臣服于他，我就让那一国的国民安居本土，耕种自己的土地。我上主这样宣布了。我也向犹大王西底家说同样的话，你们要背负巴比伦王加给你们的轭，臣服于他和他的子民，这样你们就能生存。你跟你的人民何必招惹战祸、饥荒和瘟疫而死呢？上主明明说过，哪一国不肯臣服巴比伦王，哪一国就会招来这些灾难。你们不可听信那些劝你们不要向巴比伦王投降的先知们，他们在欺骗你们。上主亲自说过，他并没有差遣他们，而是他们冒他的名欺骗人。如果你们听信他们，我就放逐你们，你们和欺骗你们的先知们都要灭亡。于是我向祭司和人民转告上主的话，你们不可听信那些说圣殿的宝物不久要从巴比伦搬回来的先知们，他们在欺骗你们。你们不要信他们的话，你们要服从巴比伦王才能生存。这城何必成为废墟呢？如果他们是真先知，有我的信息，他们就该向我上主万军的统帅祈求，求我不容许人把留在圣殿、犹大王宫和耶路撒冷的宝物运到巴比伦去。尼布甲尼撒王把犹大王耶雅敬的儿子耶雅金，以及犹大和耶路撒冷的领袖们掳到巴比伦去的时候，留下了圣殿的铜柱、铜海、
铜座和其他一些宝物。关于留在圣殿和耶路撒冷王宫的宝物，上主万军的统帅以色列的上帝这样说：这些东西都要被搬到巴比伦，留在那里，直到我收回他们的时候。那时我要把他们运回来，放回原处。我上主这样宣布了。Tu chua kajam-jaman sinan apurwa kai mazai tua lima karam。我以大能大力创造了大地，以及地上的人类和所有的动物。我要把地交给谁，就交给谁。Aichu kainua cemas。Satu chua kajam-jaman sini pupatarwan，顺从上主的审判。Kiparai tua mana saibang nuatia kama cemas。人有一个习惯，就是会选择性的听自己想听的话，而忽略不符自己期待的意见。这是因为大脑会根据个人的兴趣和经验，选择性的处理资讯，让人偏向于注意那些与自己的兴趣、信念或先前知识相关的事物。对犹大人而言，假先知的讯息悦耳又动听，带给他们不切实际的盼望。假先知误导犹大百姓，那些在主前597年被收刮到巴比伦的圣殿宝物，参阅历代志下36章10节，将在不久后被带回来。这种说法使百姓以为国家仍然稳定，即使有巴比伦的侵略，也很快就会落幕。但事实并非如此。巴比伦的兴趣是上主的旨意，因为他要使用巴比伦王尼布甲尼撒作为惩罚犹大人民的工具。在西底家统治犹大国前，巴比伦人已2度掳掠他们。整个近东局势早就改变，犹大人民却不愿认清事实，一心想与多个邻国结盟，共同反抗巴比伦。因此，上主要耶利米用皮带和木头做一个轭挂在脖子上，到耶路撒冷城去，见那些正与西底家会面的各国大使，向他们宣告上主的旨意，就是要他们臣服巴比伦。先知宣告上主的话，指出犹大及附近邻国都会如耕牛一样被巴比伦控制和奴役。倘若他们不从，上主会用战争、饥荒和瘟疫惩罚拒绝听从这旨意的国家和人民。他们所住的地方会变成废墟，唯有顺从上主的审判，他们才能生存下来。虽然犹大遭受巴比伦的奴役是罪有应得，但刑法中也有上主的怜悯与看顾。上主也向他们应许，在他所定的日子，那些被掠夺到巴比伦的圣物将会被运回来放在原处。这表示总有一天，上主要复兴他的子民。人若不曾处在艰难的环境中，往往很难发现自己曾经领受许多恩典。若不曾遭遇危难，亦无法操练全心依靠上主的信心。上主要他的百姓坦然面对现况，因为在审判刑法临到时，他仍有怜悯。上主并给予他们回归的应许，唯有虚心接受应该承担的管教，才能重新出发。因此，即使上主让我们处在一个我们不想要的环境里，我们也该知道上主依然在其中掌权。在任何环境下，上主都是我们的力量和依靠。我们要做的就是遵行他的旨意。Sinaya tu soa kadaman-daman sini pada zeka tianutin sini pada roy tianutin nama polat。Satu so asini pa kini menemukan
谎言总是特别动听，却引人走向毁灭。耶利米的信息虽然不中听，却是提醒人顺服上主，踏出改变生命方向的第一步。我愿意放下自己的坚持，照主的教导而生活吗？Shinaya tiang tu saka zaman-zaman aruja ke galui na kinumnam latina na gamalu a kinumnam ayakana pasamarau ka inuri 引导人的上主，求你使我明白你话语的真理，体会生命与你连结的美好。求你使我放下无谓的坚持，让圣灵引导人生的步伐及方向，成为一个全心信靠主的人。奉耶稣基督的名祈祷，阿们。Mali-mali tu soa ka jaman-jaman nama ka tinami selang kilaroy tu amana sini pada dekat nuatia semat latinana kiparai tu amana saibang nua takama sema sunuya dara sesevuntin tu aja parutan dara sesevuntin tu aja remelakan dara sesevuntin tu aja salingan tu aja kiparai tu aja winarungan lakwanu nama tajwa no sesevuntin tu aja nama tu tsua aja kinakumundan tayo sa kanu sebang na ta kama semas na kwenu katina kiparai amin na ta kiparai tu aja kama semas manarui makai tina mapas ilin tayo no vekangatina kiparai tu aja vinarungan tu aja kinuman nakaanu rimakaya ta kasizuan tu aja kipaparangan bai vekang sa kamaya vekangati sa kamaya apurake semaneka tu aja kama semas saka titina mapolat Kumali na matay no at kina kumdan at sisarapayan at kipaura. Amin at kipaparang to at samat. Amin at kiparay to at kamat samat. No namatazwa manaru makayatina na sasaal. Manaru makayatina izo at si maumalan at sikitsapalivan ay chua chihuay tayaw. No namatazwa manaru izo at chihuay mapasa iling. Mapasiling imazay tu aja kini katsawan ay cuaca batingan ay kana keaung saka latina na pulingan ingaw latina na kamelang tu mana warung tu kinuman nu aja kamat semasa kana dimikiki ja pasamarau apara luai jan tina mapolat saka mali-mali latina na suliva tu cuaca kini adavan taja ping an